ইসলাম ধর্ম বাতিল না হক? হক দে ইয়ানর দলিল লঅ। একজন আঁরে সুয়াল গরে, হয় দে হুজুর, আঁই বিয়া গইজ্জি দে আঁর বউরে মোহরানা দিয়া ফরে, নগদ দিত ন ফাইল্লে নাম ধরা ফরিবো, আর ন বিয়া অইতো ন। ঠিক না? তো জামাইয়ে বউ বিয়া গরের, মোহরানা দিয়া ফরের। বউও তো জামাইরে বিয়া গইজ্জে। তো যৌতুক কা ন দে? যৌতুক হারাম কা? ইসলামে জামাইরে জুলুম গইজ্জে। এইল্লা বাজে কিয়ায় হয়? তার জবাব, জুলুম গইজ্জে ফতোয়া ন দিস, তুই জুলুম লেখিত জানস না? ফতোয়া দিবার আগে আগে জানি লঅ। জানস না, স্বাধীনতা লই ফেলাইয়ো, মূল্য দিতে হবে মোহরানা। বলে তুই, ইবায় তো আঁরে বিয়া গইজ্জে, আঁর স্বাধীনতা লই ফেলাইয়্যে। জামাইর স্বাধীনতা বউয়ে ন লয়। ন লয় দে কেনে বুঝিলা? জামাইয়ে যুদি হদ্দে অয়, ইবারে যেন ফালির, এন্দিল্লা ফালিবার সামর্থ্য আঁত্তে আছে, আঁই আরেগ্গুয়া বিয়া গরিত ফারি। আর ইবাত্তে মাসিক অইলে আঁই মিলন গরিত ন ফারি, জেনা গরা ফরে। বর বাড়িত গেলে মিলন গরিত ন ফারি, জেনা গরা ফরে। জেনাত্তুন বাঁচিবার লাই ফালিবার সামর্থ্য আছে দে, আরেগ্গুয়া বিয়া গরন হালাল। এন্দিল্লা জেনাত্তুন বাঁচিবার লাই ফালিবার সামর্থ্য থাইলে আরো উগ্গুয়া বিয়া গরন হালাল। এন্দিল্লা সামর্থ্য থাইলে আরো উগ্গুয়া, মোট হউয়া? জামাইয়ে চারগুয়া বিয়া গরিত ফারের, সামর্থ্য থাইলে। বউয়ে যেদিন অইতে জামাই লইয়্যে, মরণ ফইজ্জন্ত আলগা বেডারে জামাই লন দূরর হতা, প্রেম গরন দূরর হতা, আঁসিয়েরে হতা হন দূরর হতা, গম মারন দূরর হতা, দেহা দিয়ন হারাম। বউর ফুরা হায়াত জামাইর লাই রিজার্ভ। ঠিক কিনা ডঁর গরি মাতো না? উদে জিয়াতা নয়, মরিল। আল্লায় ন গরক, জামাই যুদি মরি যায়, 4 মাস 10 দিন বউয়ে অইন্য জামাই লইত ন ফারিবো। ঠিক কিনা ডঁর গরি মাতো না? জিয়াতা থাইকতো জামাইর লাই রিজার্ভ। অইন্য বেডারে জামাই লইবো দূরর হতা, দেহা দিয়ন মানা। ফুরা হায়াত ইবার লাই রিজার্ভ। ঠিক না বেঠিক? ফুরা হায়াত ইবার লাই রিজার্ভ অইয়্যে। জামাই যুদি মরিও যায়, 4 মাস 10 দিন ইবার নামর উঅরে থাহা ফরিবো। তো জিয়াতা মরা উভয় অবস্থাত ইবার লাই রিজার্ভ, এতল্লা মোহরানা দিয়া ফরিবো। জামাই ইবা বউর লাই রিজার্ভ নয়, উগ্গুয়ার বাদে আরো তিন্না বিয়া গরিত ফারে, উইবা তো দেহাও দিত ন ফারে। ইবার স্বাধীনতা ন হারায়, এতল্লা যৌতুক লন হারাম। ঠিক কিনা ডঁর গরি মাতো না? ইসলামে যুদি যৌতুক হালাল হইতো, বানাইন্যা আল্লাহ, ইবা যুদি হালাল গরি দিতো যৌতুক, এক্কান বিয়াও ন টিকতো। যেতক্ষণ যৌতুক ফায়, বউরে, ওগো অর্ধাঙ্গিনী, পূর্ণাঙ্গিনী, হোয়ালর চান, লেজর চোঁর, চকুর ফুতুলি, নয়নর কাজল, ফাম তাম দিতো যেতদিন যৌতুক ফায়। যৌতুক বন্ধ, one two three মারি দিতো। ঠিক কিনা ডঁর গরি মাতো না? দুনিয়ার বিয়া ন টিকতো। আঁরা বেশি বুঝি না আল্লায় বেশি বুঝে? হঅ না, আল্লায় বুঝিয়েরে ইবার স্বাধীনতা লই ফেলাইয়্যে দে, মোহরানা দিয়ন ফরজ। তোর স্বাধীনতা ন দস, এতল্লাই যৌতুক নেওয়া হারাম। যৌতুক হালাল যুদি অইতো, এক্কান বিয়াও ন টিকতো। ঠিক কিনা ডঁর গরি মাতো না? মাইয়াফুয়া অল এক্কানা সরল বেশি। মাইয়াফুয়া অল তুলনামূলক মরতফুয়াত্তুন সরল বেশি, বিশ্বাস গরি ফেলায়। ঠিক কিনা ডঁর গরি মাতো না? আল্লাহ। মরতফুয়াত্তে লজ্জা শরম কম, মাইয়াফুয়াত্তে লজ্জা শরম বেশি। মরতফুয়াত্তে, আল্লাহ, মাইয়াফুয়া অলত্তে শরম বেশি, মরতফুয়াত্তে শরম কম। এতল্লাই যারা তারা বিশ্বাস গরি ফেলায়, এন গরি থাকে, তবে বিশ্বাস গরি ফেলায়। এতল্লাই মাইয়াফুয়া অল জেনাত লিপ্ত অই যায়গই বেশি। আল্লায় মাফ গরক, বেগ্গুনে হঅ আমিন। আল্লায় মাফ গরক, বেগ্গুনে হঅ আমিন। আল্লাহ। মাইয়াফুয়া অলত্তে লজ্জা শরম একটু কম, বুঝও কম, ধর্ম আঁর দইন্যা। আঁরা গোডা মাসটিয়া পাঁচ অক্ত, পাঁচ অক্ত ফরির, 30 দিনে 30 ফাঁচ অক্ত, হয় অক্ত দে? 150 অক্ত। এক মাসে 150 অক্ত ফরি, কবুল অর না ন অর আল্লাহ জানে। আর মাইয়াফুয়া অলে এক মাস ফুরা নমাজ ফইত্তো ন, ফাক তাইলে ফরিবো, মাসিক অইলে ফইত্তো ন। ঠিক না? হমর 3 দিন, বেশর 10 দিন মাসিক। ইতারা ফরিয়েরও সওয়াব ফায়, ফরিবার টাইমত অইলে। ন ফরিয়েরও সওয়াব ফায়, ন ফরিবার টাইমত অইলে। ইন্দি ফরিয়ের আল্লাহ মানে, উন্দি ন ফরিয়ের আল্লাহ মানে। ঠিক কি না? আঁরা মাসটিয়া ফরিয়েরও কবুল অর না ন অর। ইতারার ধর্ম আদ্দান, বুঝও আদ্দান। ইতারারে দেত্তে নাকি জামাইয়ে হয়, অর্ধাঙ্গিনী, পূর্ণাঙ্গিনী, হইলজার টুরা, নয়নর কাজল, চোগর ফুতুলি, হোয়ালর চান, লেজর চোঁর, ওগো, তোমাকে না দেখলে থাকতে পারি না। এইল্লা যেত্তে জামাইয়ে ফাম দে। আহল তাইলে এত্তে ধরন আছিল। অর্ধাঙ্গিনী হইলি, পূর্ণাঙ্গিনী হইলি, হইলজার টুরা হইলি, হোয়ালর চান হইলি, লেজর চোঁর হইলি, চোগর ফুতুলি হইলি, নয়নর কাজল হইলি, ফুরা স্বাধীনতা দিয়র বুলি হইলি, ফইল্লার ফোয়া উয়া, আঁই গর্ভত রাক্কি দে আঁর কেয়ামত অইয়্যে, দুই লম্বর গো তুই গর্ভত রাখ। ওহো। ঠিক না বেঠিক, ন মাতর কা? ফইল্লার ফোয়া আঁই ডেলিভারি দিয়ি দে আঁর জীবন মরণ সমান অইয়্যিল। দুই নম্বর গো তুই ডেলিভারি দে। ওহো। ঠিক না বেঠিক? ফইল্লার ফোয়া আঁই দুধ খাবাই দে আঁর বালতি বালতি দুধ খাবাই আঁর কেয়ামত অইয়্যে, দুই নম্বর গো তুই দুধ খাবা, গাম খাবাই মারি ফেলাইবো দে। ঠিক কি না? ডঁর গরি মাতো না। তইলে মাইয়াফোয়ারে স্বাধীনতা দের বুলি হই যে গান গাইলো, ইবা কি মহব্বত আলী না মতলব আলী? ন মাতর কা? এইয়ান মাইয়াফোয়া অলে হম বুঝে। ঠিক কি না? ডঁর গরি মাতো না। ইয়ান মাইয়াফোয়া অলে হম বুঝে। ইবা মহব্বত আলী ন, মতলব আলী। মাইয়াফোয়ারে হঠিন দায়িত্ব আল্লায় দিয়্যে, ইন মরদফোয়ারে দিতো ন ফারিবো, মরদফোয়ায় লইতো ন ফারিবো। ইন মাইয়াফোয়ার লাই খাস। গর্ভত বাইচ্চা রাহন, ডেলিভারি দিয়ন, দুধ খাবন, ইন মাইয়াফোয়ার লাই খাস। ঠিক না? মরদফোয়ারে হঠিন দায়িত্ব দিয়্যে, মরদফোয়া বাটপার। চাইলে নিজে আদায় গরিত ফারে, নিজর দায়িত্ব। চাইলে ইন বউর উঅর তুলি দিয়েরে, ইতে আবুল বিড়ি টানিত ফারে, বাটপার। ঠিক কি না? ডঁর গরি মাতো না। এই হাটহাজারীর ঘটনা। ফোয়া উগ্গা আগে চঅরি গইত্তো, মা বাফরে হনো রহমে চালাইয়্যে। ফরে বিয়ে গইজ্জে, বউ ইবারে গার্মেন্টসত চঅরি দিয়্যে, ইতে চঅরি ন গরে। মাস বাদে বেতন ফাইলে, বউয়ে গনিবার আগে ইতে লই ফেলায়। ইতে হদে বিয়ে গইল্লে তো লাভ আছে দে, আর উগ্গা গইজ্জে। ইবারেও গার্মেন্টসত দিয়্যে, ইবার টিঁয়াও লই ফেলায়। হদে লাভ তো বারের দে, আর উগ্গা গইজ্জে। ইবারেও গার্মেন্টসত দিয়্যে, টিঁয়াও আগে লই ফেলায়। আর উগ্গা গইজ্জে। চারগো বিয়ে গরি ইনো চঅরি গরে, মাসটিয়া রাইতর 2টা ফইজ্জন্ত, 4টা ফইজ্জন্ত চঅরি গরে, বেতন ইতে লই, ইতে ঠেঙর উঅর ঠেং দিয়েরে আবুল বিড়ি টানে। ইবার নাম অইলদে বাটপার। ঠিক কি না? ডঁর গরি মাতো না। মাইয়াফোয়ার এক্কান দায়িত্ব তুই লইত ন ফারস, তোর দায়িত্ব বেগ্গিন ইতারারে ছড়াই দিয়স, আবুল বিড়ি টানি টানি। খবরদার, আজকের দিন শেষ দিন নয়, উচিত বিচার হবে আল্লাহর দরবারে। ঠিক কি না? ডঁর গরি মাতো না। অনরাত্তু হষ্ট লার নে হনো? হষ্ট লার নে হনো? আঁরা জবিন তবিন বাঁধা দি নে ন দি? ন মাতর কা? আঁর মাইয়া বিয়ে অর, 3 লাখ টিঁয়া লাগের, এহনো জেফত নাই। জবিন বাঁধা দিলাম অনরে, এক্কানি জবিন দিলাম, 3 লাখ টিঁয়া লইলাম। 3 বছর বাদে টিঁয়া ফিরত দিয়ুম, তুঁইও জবিন ফিরত দিবা। এইল্লা বাঁধা চলের না ন চলের? চলের। এক্কান হতা ইয়াদ রাইবা। যিবা আঁরে টিঁয়া দিয়্যে, আঁই মাইয়া বিয়ে দিলাম, আঁর জবিনান রাই দিয়্যে। ইবা চার দোয়ান ফাড়াই ফেলার, অমুকরে টিঁয়া দিয়্যিলাম, এতল্লাই মাইয়া বিয়ে দিয়্যে দে। আঁই টিঁয়া ন দিলে মাইয়া বিয়ে দিত ন ফাইত্তো। মানে তাঁই কাবিল। বালা। 3 বছর বাদে 3 লাখ টিঁয়া গনি গনি লই তই জবিনান ফিরত দে। ইয়া কি বুঝিলে দে? তুঁই ইতারে সাহাইয্য গইজ্জো দে মাইয়া বিয়ে দিবার লাই, না গরিবর ফেডত লাথি মাইজ্জো দে? টিঁয়া ন দঅ দে গনি রইলা। ইতে জমিন্নান 3 বছর ভোগ গইল্যা, কিয়র বিনিময়ে ভোগ গইল্যা? ঠিক কিনা? ডঁর গরি মাতো না। এতল্লাই হয় বন্ধক অইলে জায়েজ অইবো, টিঁয়া ফুরাফুরি লই ফেলাইবা, 3 বছর তুঁই খাইবা, সুদ অইবো, সুদ। সুদ অইবো। এন হইয়ো, তুঁই 3 বছর বাদে টিঁয়া দিবা, আঁই জমিন ফিরত দিয়ুম। যতক্ষণ দো আঁই খাইয়ুম, এত 5 টিঁয়া হাডি ফেলাইয়ো, এত 5000 হাডি ফেলাইয়ো, এত 10,000 হাডি ফেলাইয়ো। হয় বন্ধক অইলে হালাল, আর ফুরা টিঁয়া লই ফেলাইলে হারাম। ঠিক কিনা? ডঁর গরি মাতো না। মসলা ইবা ইয়াদ রাইবা। উগ্গো সওয়াল থাকের, আঁর টিঁয়ান দে ইতে 3 বছর রাইলো, ইতে টিঁয়া ন খায় না, ইতাল্লাই হালাল, আঁই জমিন কা ভোগ গইল্যে হারাম অইতো? ইয়ানর জোয়াব লঅ, ডাইরেক্ট টিঁয়ার উঅরে কেয়ার লাভ নাই। আঁর জেবর মইধ্যে 50 টিঁয়া আছে, ইন হতন বাদে 100 টিঁয়া অইতো ন। 50 টিঁয়া 100 টিঁয়া অইবল্লাই ব্যবসা লাইবো। ব্যবসার নিয়তে দিবা, এত্তুন পার্সেন্টেজ লইত ফারিবা, ইবা হালাল। দিলে দে উধার, এডে ডাইরেক্ট টিঁয়ার উঅরে ইতাল্লাইও লাভ নাই, তোঁয়াল্লাইও লাভ নাই। তো লাভ তোয়াইবা, সুদ হয়ে যাবে। ঠিক কিনা? ডঁর গরি মাতো না। ডাইরেক্ট টিঁয়ার উঅরে সুদ। আর উগ্গো রাস্তা আছে হালাল অইবার। বায়নামা কি হয় দে? বন্ধক ন লেইক্যো, বায়নামা লেখো। তোঁয়ার জমিন্নান আঁই বায়নামা লইলাম, 3 লাখ টিঁয়া নগদ দিলাম, আরো 30 লাখ টিঁয়া যেদিন দিয়ুম, রেজিস্ট্রি দিবা। আর যদি আঁই টিঁয়া দিত ন ফারি, তুঁই ইন ফিরত দিলে, আঁই ফিরত দিয়ুম। বায়নামা লেখিলে ভোগ গরিত ফারিবা, হয় দিয়া ফইত্তো ন। বায়নামা ইবা এক ধরনর কিনা। হয় দে হুজুর, বায়নামা লেখাইতাম ন, ইতে বড় বাটফার, বায়নামা লেখাইত ফাইল্যে আঁরে জমিন আর দিতো ন। তে এডে কা গেইয়স তুই? অদে আটকি গেইয়ি দি। তে আটকি গেইয়স, বাটফার এডে কা গেইয়স? ইমান আইন্যস দে আল্লার উঅর, আল্লারে হঅ না। ঠিক না বেঠিক? ডঁর গরি মাতো না। মসলা ইন জানানোর দরকার আছে না নাই? ন মাতর কা? আম্মা দুই ফিডে বানাইয়্যে, রাতিয়া খাই দি মজা লাইগ্যে গরম গরম। ফজরত দুই ফিডে দের, ঠান্ডা অই গিয়ে, ঠান্ডা অইস্যা। চুলোর ভুতর দিয়েরে গরম গরে, তই ফোয়ারে দের দে। ঠিক না? চুলোর ভুতর যেত্তে দুই ফিডে দিয়ে, হদ্দুর সাদা আছে, হদ্দুর অলইদ্যা অই গেইয়্যে, হদ্দুর লাল অই গেইয়্যে, হদ্দুর একবারে অঁরান্নান কালা অই গেইয়্যে। অয় না ন অয়? ন মাতর কা? শরীয়তর মসলা, সাদা ইয়ান খাইবা, লাল ইয়ান খাইবা, অলইদ্যা খাইবা, অঁরান্নান কালা অই গেইয়্যে, ইবা তোর খাইদ্য নয়, জিনর খাইদ্য অই গেইয়্যে, ইবা ন খাইবা। এহন হয় দে, আঁর দুই ফিডা খাইয়্যুম, তুই মুলই কা মানা গর? আঁই মানা গরিদ্দি ন, তোর আল্লায় মানা গইজ্যে দে। ঠিক কিনা? ডঁর গরি মাতো না। তই জিদ গরিয়েরে অঁরা ইন খাইবা, অঁরান্নান কালা ইন, মাইল্যা ফিরার বেরামত বাজিবা, আর ভালো হওয়া যাবে না। ঠিক কিনা? ডঁর গরি মাতো না। মসলা ইন জানানোর দরকার আছে না নাই? ন মাতর কা? আঁর ফকেটে 10 লাখ টিঁয়া আছে, 10 লাখ টিঁয়া। ব্যাংকত রাহিত ফাইতাম ন, এডে সুদর লেনদেন অয়। সুদ হঅনও মানা, দিয়নও মানা, সুদর লেনদেন অয় দে এডে যোগাযোগ গরনও মানা। তো 10 লাখ টিঁয়া জেবত আছে, ব্যাংকত যদি জমা রাখি, এডে সুদর লেনদেন অয়, এডে যোগাযোগ গইল্যে তো হারাম, টিঁয়া রাইকতাম। ইসলামে হয় দে নেককারি গরিবার লাই আকল লাগে। বেশি নেককারি হঅলাই, টিঁয়া ব্যাংকত রাখতি ন, ঘরত রাই দিবি, রাতিয়া হালতো ভাই বন্দুক লই আইবো, এক ফিডে তোরে দিবো, আর টিঁয়ান বিয়াগ্গুন লই যাইবো গই। ঠিক কিনা? ডঁর গরি মাতো না। এতল্লা শরীয়তে হয় দে, জান বাঁচাইবার লাই, অন্তত মূল টিঁয়া রক্ষা গরিবার লাই, এই 10 লাখ টিঁয়া ইউন ব্যাংকত রাহন হালাল, যে হনো ব্যাংকত রাইত ফারিবা। মূল টিঁয়ান রক্ষা অক, জান্নান রক্ষা অক, ডাকাইত ঘরত আর যেন ন মতো। ঠিক না? এহন টিঁয়া রাখিলাম দে 10 লাখ, এক বছর বাদে সুরাইতাম গেই, অই গেইয়ে দে 11 লাখ। হট্টা অই গেইয়ে দে? এডে 10 লাখ অইলদে আঁর ক্যাপিটাল মূল, 1 লাখ অইলদে সুদ। তো আঁই ইমানদার, সুদ লইলেও হারাম, খাইলেও হারাম। আঁই 1 লাখ টিঁয়া ইন লইতাম ন। আল্লাহ হয়, বেশি নেককারি ন হলাইস। 10 লাখ টিঁয়া মূল লই যাবি, 1 লাখ টিঁয়া দিবে অতিরিক্ত সুদ, ইবা আনি ফেলন ওয়াজিব। হালাল নয়, হালাল অইলে ন আনি ফাইত্যে, ওয়াজিব। 11 লাখ বিয়াগ্গিন লই আইবে। কিয়া? ও তুঁই নেককারি হলাইয়েরে, 1 লাখ ইবা যদি ন আনো, এডে অফিসার যিউন আছে, ইতারা আর উগ্গা আইন বানাইয়েরে, এই টিঁয়া ইউন দিয়েরে ইসলাম ধ্বংস গরিবার উগ্গা এনজিও গরিবো। তুঁই আমল গরদ্দে ইসলামর উঅর, ইতারা এই টিঁয়া দিয়েরে ইসলাম ধ্বংস গরিবার এনজিও গরিবো। ঠিক কি না? ডঁর গরি মাতো না। এতল্লা 11 লাখ বিয়াগ্গুন আনি ফেলন ওয়াজিব। তা আনি তো ফেলাই, কেন গরিবা? ও 10 লাখ টিঁয়া তোঁয়ার ক্যাপিটাল, তুঁই খরচ গরিত ফারিবা। ওইউন সুদর টিঁয়া, ইমানদারে খাইত ন ফারে। ইমানদার সুদর মালিক নয়, ইমানদার হারামর মালিক নয়। আনি ফেলন ওয়াজিব, খাইত ন ফারির, গইজ্জুম কি? কেন গইজ্জুম? ইসলামে হয়তো উগ্গা রাস্তা আছে। আনি ফেলন ওয়াজিব কিয়া? ইসলাম ধ্বংসের এনজিও গরিত ন ফারিবার লাই আনি ফেলাইলা। খাইত ন ফারিবা কিয়া? তোঁয়ার মুসলমানি থাইকতো ন। তো কেন গরিবা? হদে যারগো ফুয়া ফেডত অইলে গর্ভপাত গরা ফলে। এডে যারগো টিঁয়া তোঁয়ার আতত আই গেইয়ে, হারাম টিঁয়া, এইউনরে আতছাড়া গরো, নিয়ত গরো। যে গরিবর মাইয়াফুয়া বিয়া ন অর, টিঁয়ার খরচর হারনে মাইয়াফুয়া বিয়া দঅ। তবলিগত যাইত ন ফারের, খরচ নাই, তবলিগর খরচ দঅ। টাট্টিখানা বিয়াগ্গুনে বেবহার গরিত ফারে দে, টাট্টিখানা গরি দঅ। এক্কান ফুল গরি দঅ, বিয়াগ্গুনে বেবহার গরিবার লাই ফুল। রাস্তা ভাঙ্গা, রাস্তা গরি দঅ। নিয়ত গরিবা দে, আয় আল্লাহ, আঁই ইউন যদি রাখি আইস্তাম, ইসলাম ধ্বংস গইত্তো। আঁই খাই ফেলাইলে ইমান ন থাইকতো। আঁই জনকল্যাণমূলক হামত খরচ গরির, ওই গর্ভপাত গরি ফেলাইদ্দি, নিজে ন খাইর, তোঁয়ার বন্দা অলর খেদমত গরিদ্দি। এই লাইনে যদি খরচ গরো, আল্লাহ পাকে আলাদা ডিপার্টমেন্টত্তুন ওহদর ফাআর ফরিমাণ সওয়াব দান গরিবো। সুবহানাল্লাহ হঅ না। হ্যাঁ, যিবা 11 লক্ষ টিঁয়া আইন্যে, ইবাত্তু যদি হজ্জ থাকে, ইবা যদি নিজে গরিব অয়, 10 লাখ টিঁয়া ন কুলার, মাগন ফরের, তইলে 1 লাখ টিঁয়া ইবায়ও খরচ গরিত ফারিবো। ইসলাম মানবতার ধর্ম, ঠিক কি না? ডঁর গরি মাতো না। আইস্যে না, মৌলানা সাব আইস্যে না? ন মাতর কা? আইস্যে না? আলহামদুলিল্লাহ। ঢাহার উগ্গা বড় বক্তা, ইবা তশরিফ আইন্যে, ঢাহাত্তুন এই অবস্থাত আইয়ন নান কি হষ্ট চিন্তা গরন। এক্সিডেন্ট বাড়ি গেইয়ে। আঁই আইদ্দে হাটহাজারীত্তুন, এই মদুনাঘাটত্তুন 2 মাইলর উদ্দি অইবো জাম।